ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މީ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމް. ގްރޭޑް 6 އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުތޯލިއާކޮށް، އޮޅުން ފިލުވައިދިނުމަށް ދިވެހިރާއްޖޭގެ އަޑުން ތިޔަކުދިންނަށް ޚާއްޞަ ކުރާ ވަގުތުކޮޅެއް މި ވަގުތުކޮޅަކީ. އެހެންވީމަ ޚާއްޞަ ގޮތެއްގަ ގްރޭޑް 6 އަދި 7ގެ ދަރިވަރުން މި ޕްރޮގްރާމްގެ އެހީ ހޯދާނެ ކަމަށް އުއްމީދު ކުރަން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ދަރިވަރުންނަކީ ކައިނާ ޢަބްދުﷲ ޒިޔާން، އެލައިނާ ލަޔާލް، ފާތިމަތު މީނާލް މުޙައްމަދު އަދި އީނާލް އިނާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ތިކުދިންނާ މިފަހަރު މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމާއެކު. މިއަދު މި ޕްރޮގްރާމްގެ އެންމެ ފުރަތަމަ ކްލާސް. ހުރިހާ ކުދިން ވެސް ވާނެ މި ގަޑީގަ، މި އިސްލާމް ގަޑި ދޯ؟ އެހެންވީމަ މި ގަޑީގަ މި މުދައްރިސާއެކުގަ ތި ހުރިހާ ކުދިން ވެސް މި ފިލާވަޅުގަ ބައިވެރިވާން. ދެން ދުރާ ގާތު މިތާނގަ ތިބި ކުދިންނާ އަދި ގޭގަ ތިބެގެން މި ފިލާވަޅު އަޑުއަހާ ހުރިހާ ކުދިން ވެސް މި ފިލާވަޅުގަ ބައިވެރިވާން ވާނެ. މިއަދު މި ފިލާވަޅު މި ގެނެސްދެނީ ތިކުދިންގެ މުދައްރިސަކީ ސާމިޔާ ޒަކަރިއްޔާ. އެހެންމަ މި ކްލާހުގަ އަޑުއަހަން ތިބި ކުދިންނާއެކުގަ އެބަ ތިބި އަދި އިތުރު ކުދިންކޮޅެއް ވެސް. ހިނގާ ތަޢާރަފްވެލަން. އަޅުގަނޑުގެ ނަމަކީ އެލައިނާ. އަޅުގަނޑުގެ ނަމަކީ ކައިނާ. އަޅުގަނޑުގެ ނަމަކީ އީނާލް. އަޅުގަނޑުގެ ނަމަކީ މީނާލް. އީނާލްއާ، މީނާލްއާ، އެލައިނާޔާ، ކައިނާޔާ، އަދިވެސް ބައިވަރު ކުދިން މި ކުލާހުގަ އެބަ ތިބި، ގޭގަ ވެސް އެބަ ތިބި ދޯ؟ އެތައް ކުދިން. އެހެމަ ހުރިހާ ކުދިން ވެސް މި ގްރޭޑް 6ގެ ނުވަތަ ގްރޭޑް 6ގެ އިސްލާމީ ފިލާވަޅު، މި އިސްލާމް ތަރްބިޔަތު މާއްދާގެ ހަމަ ފުރަތަމަ ޔުނިޓުގެ އެންމެ ފުރަތަމަ ފިލާވަޅުން ފަށާނަން. ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވާނެ ދުޢާ ކިޔާލަން. އިނގޭ؟ ހުރިހާ ކުދިން އަޅެ ދުޢާ ކިޔާލަބަ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ވަރަށް ރަނގަޅު. އާމީން. ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލާފަ، ކޮންމެ ދުވަހަކު ވެސް ކިޔަވަން ވާނީ، ފިލާވަޅު ދަސްކުރަން ވާނީ، އޭރުން ތި ކުދިންގެ ހިތް އަލިކުރައްވާ، ތި ކުދިން ދަސްކުރާ އެއްޗެއް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ދަސްވެގެން ދާނީ. އިނގޭ؟ އެހެން މިއަދުގެ ފިލާވަޅު ފަށާނަން. ފުރަތަމަ ފިލާވަޅުގަ މިއޮންނަނީ މާތް ﷲ ގެ އެއްކައުވަންތަކަން. މާތް ﷲ ގެ އެއްކައުވަންތަ ކަމޭ ބުނީމަ ކައިނާ ކީކޭ ހިތަށް އަރަނީ؟ މާތް ﷲ ގެ ރަނގަޅުކަން. މާތް ﷲ ތިކުދިންނަށް އެނގޭ ދޯ؟ މާތް ﷲ އަކީ ހުރިހާ ކުދިންގެ ވެރިރަސްކަލާނގެ. އެކަމް އެއްކައުވަންތަކަން މި ބަހަކީ އަސްލު ތިކުދިންނަށް އެހާ އާއްމުކޮށް އިވޭ ބަހެއް ނޫން ދޯ؟ އެހެންވީމަ މި އެއްކައުވަންތަކަމޭ ބުނީމަ އަސްލު އެއީ އާއްމު ބަހުރުވައިގަ ނީވޭތީވެ އެ ބަހުގެ މާނަ ކިޔާލަދޭނަން އިނގޭ؟ ތިކުދިންނަށް ނޭނގޭތީތާ ކިޔަވަނީ ދޯ؟ އެ މައްސަލައެއް ނޫން، ނުބައިކޮށް ހީކުރެވިފަ އޮތްކަމުގަ ވިޔަސް. އެކަމް މިއަދުގެ ފިލާވަޅު ނިމިގެން ދާއިރުގަ މި ފިލާވަޅުން ތިކުދިންނަށް އެނގެންވާނެ ﷲ ގެ އެއްކައުވަންތަ ކަމަކީ ކޮބައިކަން، އޭގެ މާނަ، ދެން ﷲ އެއްކައުވަންތަ ކުރާނީ ކިހިނެއްކަން، ދެން އެކަމުގެ ދަލީލު ކީރިތި ޤުރުއާންގެ، ދެން ހަމަ އެގޮތަށް ބުއްދީގެ ދަލީލު އިނގޭ؟ ފާހަގަކޮށްލެވޭ ބައެއް ނުކުތާތައް ވެސް މި ފިލާވަޅުގަ އެނގިގެން ދާނެ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ނިމުމުގެ ކުރިން ތިކުދިންނަށް މި އެނގޭނެ އެއްކައުވަންތަ ނެގިފަވަނީ އެކެއް. އެނގޭތަ؟ އެކެއް. އެކެއް ބުނީމަ އެއީ އެންމެ އެއްޗެއް ދޯ؟ އެހެންވީމަ ﷲ އަކީ އެއްކައުވަންތައޭ ބުނީމަ އެއީ ވަރަށް މާތް ބަހުރުވައެއް. މާތް ﷲ އަށް ނޫނީ އެ ބަސް އެގޮތަށް ނިސްބަތެއް ނުކުރާނެ. އެއްކައުވަންތަ. ކޮބާ ސުވާލަކީ ކައިނާގެ؟ އިނގިއްޖެ ކަންނޭނގެ އެއްކައުވަންތަގެ މާނަ. އެންމެ ރަސްކަލާނގެ. ﷲ އަކީ އެންމެ ފަރާތެއްކަން. ވަރަށް ރަނގަޅު. މާޝާﷲ، ވަރަށް ރަނގަޅު. އިނގޭ؟ ﷲ އަކީ އެންމެ ފަރާތެކޭ. އޭގެ މާނަޔަކީ ﷲ އާއެކުގަ އެއްވެސް އެހެން އެއްޗެއް ނުވެޔޭ. މާތް ﷲ ވޮޑިގެން ވަނީ އެންމެ ފަރާތެއްގެ ގޮތުގައި. ވަން ގޯޑް. އިނގޭ؟ އެ ބަހުގެ ދިވެހި މާތް ގޮތަކީ އެއީ އެއްކައުވަންތަ. މި ބަސް އިންސާނުންނަކަށް ބޭނުމެއް ނުކުރާނެ. އެހެންވީމަ ތިކުދިންނަށް މި ބަސް އާއްމުކޮށް ނީވެނީ. ހަމައެކަނި މާތް ﷲ އަށް ނިސްބަތްކޮށް ބޭނުން ކުރެވޭ ބަހެއް މީ. ﷲ އެއްކައުވަންތައޭ ބުނީމަ، އޭގެ މާނަޔަކީ ހުރިހާ ގޮތަކުން ވެސް ﷲ އެއްކައުވަންތަ ކުރުން. އިނގޭ؟ އެއީ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގަ ތިކުދިން ބިލީވް ކުރާނެ ދޯ، ގަބޫލު ކުރާނެ ﷲ ވޮޑިގެން ވާކަން، ﷲ އަކީ އަހަރެމެންގެ ވެރި ރަސްކަލާނގެކަން. މި ގަބޫލު ކުރުމުގަ ތިކުދިން ގަބޫލު ކުރަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެކޭ، ﷲ އަކީ އެއްކައުވަންތަ އިލާހެއްކަން. އެކަލާނގެއާ އެއްފަދަ އެހެން އެއްވެސް އެއްޗެއް ނުވާކަން. މިކަން ގަބޫލު ކުރާނީ ކިހިނެއް؟ ގަބޫލު ކުރާއިރުގަ ތިކުދިން ގަބޫލު ކުރާނީ ކިހިނެއް؟ މާތް ﷲ އަށް އެކަނި އަޅުކަން ކުރުން. ގަބޫލު ކުރުމޭ މި ބުނަނީ ހިތުގެ އަޑިން. ގަބޫލު ކުރުމުގެ މާނަޔަކީ ކޮބާ؟ ހިތުގެ އަޑިން އެއްވެސް ޝައްކެއް، ވަހުމެއް، ވަސްވާސެއް ނެތި. އީނާލް ބުނެބަ، ކިހިނެއް ހިތުގެ އަޑިން ގަބޫލު ކުރާށޭ މި ބުނަނީ؟ ހިތުގެ އަޑިން އެއްވެސް ޝައްކެއް ނެތި، ވަސްވާހެއް، ފަހުމެއް. ވާހަކަޔަކީ އެކަމާ މެދު ޔަގީންކަމާ އެކުގައި. އިނގޭ؟ ހިތުގެ އަޑިން. މާތް ﷲ އެއްކައުވަންތަ ކަމަކީ އެއްވެސް ގޮތަކުން އެއްވެސް ފަރާތެއް މާތް ﷲ އާ އެއްގޮތް ނުވާނެކަން. އެކަލާނގެ އެއްވެސް ފަރާތެއް ބައިވެރި ނުވާނެކަން ގަބޫލުކުރުން. އިނގޭ؟ އެހެންމެ މިގޮތުން ހިތުގެ އަޑިން ފުރިހަމަޔަށް ގަބޫލު ކުރަން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ވެސް އެއްކައުވަންތަ އިލާހެއްގެ ގޮތުގަކަން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ތަކެތި ހެއްދެވީ ވެސް އެކަލާނގެ އެކަނިކަން. އެހެން އެއްވެސް ފަރާތެއްގެ ބައިވެރިވުމެއް އެކަމުގަ ނުވާކަން. އެހެންވީމާ، ތިކުދިން ގަބޫލު ކުރަން ޖެހޭނެ، އަޅުކަން ކުރަން ވެސް ޖެހޭނީ ހަމައެކަނި މާތް ﷲ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މީގަ އަހަރެމެން ހިތަށް މި ގެންނަން ޖެހެނީ، ﷲ އެކަންޏޭ ވޮޑިގެން ވަނީ، އެކަލާނގެ އެކަންޏޭ ހުރިހާ ތަކެއްޗެއް ހެއްދެވީ، އެކަލާނގެ އެކަންޏޭ އަހަރެމެން އަޅުކަން ކުރަން ޖެހެނީ. އެހެން އެއްވެސް ފަރާތެއް މީގަ ބައިވެރި ނުވާނެ. ނޯޓް ކުރެވިއްޖެތަ؟ ލައްބަ. އެއީ އެއްކައުވަންތަ ކުރުމަކީ. ކޮބާ ސުވާލަކީ؟ ދެ އިލާހެއް ހުރިނަމަ ވަރަށް އުނދަގޫވާނެނު ދުނިޔޭގަ އުޅެން. އެއްމީހަކު ބޭނުންވާނެ މިހެން އޭނަ ހަދަންވީ. އަނެކަކު ބޭނުންވާނެ ނޫނެކޭ މިހެންނެކޭ. ދެން ކިހިނެއް ވާނީ؟ ވަރަށް ރަނގަޅު. ތިކުދިންނަށް ވިސްނާލެވޭނެ ދުނިޔޭގަ ތަނެއްގަ ވެރިޔަކަށް ވެސް ދެމީހަކު ހުންނަ ކަމުގަ ވާނަމަ، އެކަކު ބޭނުންވާނެ އެއްގޮތަށް ހަދަން، އަނެކަކު ބޭނުންވާނެ އަނެއްގޮތަށް ހަދަން. އޭރު ކިހިނެއް ވާނީ؟ މީނަލް. ވަރަށް އުނދަގޫވާނެ ކަންތައް އޭރު ކުރަން. އެކަކު ބޭނުންވަނީ މިވަގުތު އިރުއަރަން، އަނެކަކު ބޭނުންވަނީ މިވަގުތު އިރުއޮއްސެން. ކިހިނެއް ވާނީ؟ ވަރަށް އުނދަގޫވާނެ. މުޅި ސިސްޓަމް ހަލާކުވާނެ ދޯ؟ ހަލާކުވެގެން ދާނެ ދޯ؟ އިރު އަރާފަ އޮއްސޭނަމަ އެއްވަގުތެއްގަ ދެކަމެއް ނުވާނު، ނުވެސް ވާނެއްނު. ނުވާނެ. އެގޮތަށް ވަރަށް ރަނގަޅު މި ކައިނާ އެ ފާހަގަ ކުރީ އަސްލުގަ މީގަ ބުއްދީގެ ދަލީލު ހަމަ އިނގޭ. ތިކުދިން ވިސްނާލާތި މީތި މިސާލަކަށް މީހަކަށް ކިޔާދޭއިރުގަ އަހަރެމެން ކިޔާދޭން ޖެހެނީ ބުއްދިއަށް ވިސްނޭ ގޮތަށް ދޯ؟ ޤުރުއާނުގަ ވެސް އޮންނާނެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ އެއްކައުވަންތަ އިލާހެއްގެ ގޮތުގަ. އެކަމަކު ބުއްދިން ތިކުދިން ދެނެގަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އިލާހުންތަކެއް ވާނަމަ ދުނިޔެ ނޯންނާނެ މިހެންނެއް. ކިހިނެއް ދުނިޔެ މި ދަނީ؟ ވަރަށް ސްމޫތުކޮށް، ވަރަށް ރަނގަޅަށް ވަކި ތަރުތީބަކުން ދޯ؟ މިހާރު މިސާލަކަށް އިރުއަރާ، އޮއްސޭ، މި އަވިދޭ، ހިޔާވޭ، ގަސް ފަޅާ ހެދި، އެ ގަސް މަރުވެ، އަނެއްކާ އާ ގަސްތައް ފަޅާ. މީހުން އުފަންވެފަ މީހުން ނިޔާވުމާ. ނިޔާވީމަ އަނެއްކާ އަނެއް މީހާ އުފަންވޭ އެބަ ދޯ؟ އެގޮތަށް މިސާލަކަށް ކޮންމެ ކުއްޖަކު ކިޔާދީބަ މިސާލެއް. މަސްމަހާމެހި އަޅުގަނޑުމެން ބާނާ އަނެއްކާ އެހެން މަސްމަހާމެހި އުފެދުން. މަސްތައް ވެސް ހުހެއް ނުވޭ ދޯ، އަނެއްކާ ވެސް އުފެދޭނެ ވަކި ނިޒާމަކުން. ގަސްތަކުގަ މޭވާ އަޅާފަ އަހަރެމެން ނަގާފަ، އަނެއްކާވެސް މޭވާ އަޅާފަ އަހަރެމެން ނަގާފަ. އަބަދުވެސް އެހެން ގަސްތައް ހައްދާފަ ދޯ؟ ވަކި ނިޒާމަކުން ދުނިޔެ ދަނީ. ވިއްސާރަ މޫސުމެއް ނޫން ދުނިޔޭގަ އަބަދު އޮންނަނީކީ ދޯ؟ ވިއްސާރައަށް ފަހު ދުނިޔެ ރަނގަޅުވޭ. އަދި އެކި ގައުމުތަކުގަ އެބަހުރި ހަތަރު މޫސުން އަންނަ ގައުމުތައް. އަބަދު ފިނި މޫސުމެއް ނޫން، ފިނި މޫސުން އައިސް އަނެއްކާ ގަސްތައް ފަޅާނެ، އަނެއްކާ މާއަޅާނެ. މި ރަބީޢު މޫސުން އެބަ އާދެ ދޯ؟ މިސް އެ ކޯއްޗެއް؟ ބައެއް ގައުމުތަކުގަ މި ރަބީޢު މޫސުމަކީ ރަބީޢު މޫސުން އެ ކިޔަނީ ސްޕްރިންގް. ދެން އެއަށްފަހު އަނެއްކާ ފޯލް އަންނާނެ ދޯ، އޯޓަމް. ބައެއް ގައުމުތަކުގަ ފަތްތައް ވެރޭނެ. ދެން އަނެއްކާ ފިނި މޫސުން އައިސް. މިހެން މާނައަކީ ދުނިޔެ މިހެން ވަކި ސިސްޓަމަކަށޭ ދަނީ. ގަސްތައް ވެސް ފަތްތައް ވެރިފަ އަނެއްކާ ކުރި ފަޅާނެ، އަނެއްކާ ހެދޭނެ، އަނެއްކާ އާ ގަސް ފަޅާނެ. އިންސާނުން ވެސް ހަމަ އެހެންތާ ދޯ؟ ދުނިޔޭގަ މިބުނީ ކޮންމެ ތަނަކަށް ބަލާލިޔަސް ތިކުދިން މިހެން އުޑަށް، ތަރިތަކަށް، ހަނދަށް، އިރަށް، މި ތަކެއްޗަށް ބަލާލީމަ ތިކުދިންނަށް ވިސްނެނީ ކޯންޗެއް؟ މާތް ﷲގެ އެއްކައުވަންތަކަން. ވަރަށް ރީތިވާނެ. އުޑުމަތި ބަލާލަބަ، ހަނދު. މާތް ﷲގެ ކުޅަދުންވަންތަކަން. ކުޅަދުންވަންތަކަން. އަދި ހަމަ އެގޮތަށް ތިކުދިންނަށް ވިސްނޭނެ. މިސާލަކަށް ހަނދު ވަރަށް ރީތިކޮށް 14، 15 ވިލޭރޭގަ އުޑުމަތި ސާފުކޮށް އޮންނައިރު ބަލާލީމަ ފެންނާނެ ވަރަށް ރީތިކޮށް ދޯ؟ ކިހިނެއް އޮންނަނީ؟ ފުލް މޫން. ހަނދު ވަރަށް ބޮޑު ރީތި ހަނދެއް އަލި ގަދަކޮށް ތަރިތައް ލާ. އެ މާނަޔަކީ އެއްކައުވަންތަ އިލާހެއް ވޮޑިގެން ވާތީއޭ މިކަންކަން މިހެން ވަކި އިންތިޒާމަކުން ދަނީ. އާ އަހަރު ފެށޭއިރުގަ ރަމަޟާން މަސް ހަނދު ބަލާއިރު ކިހިނެއް ހަނދު ހުންނަނީ؟ އެއްވެސް ހަނދެއް ނުފެންނާނެ. ނުވެސް ފެންނާނެ. ދެވަނަ ދުވަހު ފެންނަނީ ކިހިނެއް؟ ވަރަށް ކުޑަކޮށް. ރޮއްދިފަށެއްހެން. ދެން އޭތި ބޮޑުވަމުން ގޮއްސަ 14، 15 ވިލޭރޭ ފެންނަނީ؟ ހަމަ މުޅި އޭތި. މުޅި ހަނދު އެއްކޮށް ވަށްވެފަ ދޯ؟ އަނެއްކާ ކިހިނެއް ވަނީ ފަހުކޮޅަށް ދާއިރު؟ ކުޑަވާން ފަށަނީ. ކުޑަވަމުން، ވަމުން ގޮސް ހަނދު ގެއްލެނީ. ގެއްލޭއިރު މަސް ނިމެނީ. ދެން އަނެއް ދުވަހު އަހަރެމެން އިންތިޒާރު ކުރަނީ ހަނދު ފެނޭތޯ. ކިހާ އިންތިޒާމް ދޯ؟ އޯގަނައިޒް. ވަރަށް އޯގަނައިޒްކޮށް، ވަކި ސިސްޓަމެޓިކްކޮށް އެކަންކަން އެ ދަނީ ދޯ؟ އެހެންވީމަ މި ހުރިހާ ކަމަކުން އެނގިގެން ދަނީ ﷲގެ އެއްކައުވަންތަކަން. ދެން ﷲގެ އެއްކައުވަންތަކަމޭ ބުނާއިރު ތިކުދިން ވިސްނާލައްޗޭ. މިހާރު މިސާލަކަށް ކީރިތި ޤުރުއާނުގައި އެބައޮވޭ އިޚްލާޞް ސޫރަތް. ކޮން ކުއްޖެއް ކިޔާލަދޭނީ އިޚްލާޞް ސޫރަތް؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. ވަރަށް ރަނގަޅު އިނގޭ. ކޮބާ މީގެ މާނަ ކިޔާލަދީބަ. އާޔަތްތަކުގެ މާނަ. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲއެވެ. ﷲއީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުން ވޮޑިވެގެން ނުވާ އިލާހެކެވެ. އެކަލާނގެއަށް އެއްވެސް އެއްޗެއް އުފަންވެގެން ނުވެއެވެ. އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެވޮޑިގެން ނުވެމެއެވެ. އަދި އެކަލާނގެ އެއްފަދައިގެންވާ ހަމަ އެކަކުވެސް ނުވެއެވެ. ވަރަށް ރަނގަޅު އިނގޭ. ތިކުދިން ގިނައިން ވާނެ ފޮތް ކިޔަން، އޭރުން ބޮޑަށް ފަރިތަވެގެން ދާނީ. މި އާޔަތުން އަހަރެމެންނަށް އެނގެން ދިޔައީ ކޮން ކަމެއް؟ އެލައިނާ. މާތް ﷲގެ އެއްކައުވަންތަކަން. މާތް ﷲގެ އެއްކައުވަންތަކަން. ދެން ކޮން ވާހަކައެއް އައީ އެކަން ސާބިތުކޮށްދިނުމަށްޓަކާ މި އާޔަތުގަ؟ މާތް ﷲ އެއްވެސް ދަރިކޮޅެއް ނުހުންނާނެ. އަދި މާތް ﷲ އުފަން ނުވާނެ އެއްވެސް ފަރާތަކުން. ވަރަށް ރަނގަޅު. މީނާލް ކިޔާލަދީބަ. މި ދެންމެ މި ކީ އާޔަތުން އަހަރެމެންނަށް ދެން ފާހަގަވީ ކޮން ކަމެއް؟ އަނެއް، ﷲ އެއްވެސް އެއްޗަކަށް ބޭނުންތެރި ވޮޑިގެނެއް ނުވާނެ. އަހަރެމެން ﷲއަށް ބޭނުންތެރި ވޮޑިގެން ވާނެ. ވަރަށް ރަނގަޅު. ﷲ އެއްވެސް އެއްޗަކަށް ބޭނުމެއް ވޮޑިގެނެއް ނުވޭ. އެކަމު އެހެން ހުރިހާ އެއްޗެއް ﷲއަށް ބޭނުމެއް ވޮޑިގެންވޭ. މިސާލަކަށް އަހަރެމެން ނޭވާ ވެސް ނުލެވޭނެ ދޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަން ނުލިބޭނަމަ. އެހެން ނޫންތަ؟ އިންސާނުންގެ ކޮންމެ ކަމެއް ތިކުދިން ވިސްނާލީމަ އެނގޭނެ ކޮންމެ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އޯގާވަންތަކަމަށް އިންސާނާ ވުޖޫދުގަ ވެސް ނުވާނެ އެހެން ނޫނަމަ. އެހެންނު؟ ގަސްގަހާގެހި، މަސްމަހާމެހި މި އެއްވެސް އެއްޗެއް ނުވޭ. އެހެންމަ އެއްކައުވަންތަކަން ﷲ އެއްވެސް އެއްޗަކަށް ބޭނުމެއް ވޮޑިގެނެއް ނުވޭ. އެކަމު އެހެން ހުރިހާ ތަކެތި ﷲއަށް ބޭނުންވޭ. އެހެން އެއްވެސް އެއްޗެއް ﷲ އުފަނެއް ނުކުރޭ. އަދި އެހެން އެއްވެސް ފަރާތަކުން ﷲ ވެސް އުފަނެއް ނުވޭ. މާނައަކީ ﷲގެ ދަރިކަލަކު ވެސް ނުވޭ. ﷲގެ މަންމަޔަކު ނުވަތަ ބައްޕަޔަކު ނުހުންނާނެ. އުފަންކުރާ މީހާއަކީ ތަ މަންމަ ދޯ؟ ދެން ހަމަ އެގޮތަށް ﷲއާ އެއްފަދަ އެއްވެސް ފަރާތެއް ނުވޭ. މިކަން ތިކުދިން ގަބޫލު ކުރީމަ، އެ ހިސާބުން ތިކުދިންނަށް އެހެރީ ﷲ އެއްކައުވަންތަ ކުރެވިފަ. ހިތުގެ އަޑިން ޝައްކެއް އޮވެގެން ނުވާނެ. އިނގޭ؟ ދެން މާތް ﷲގެ އެއްކައުވަންތަކަން ބުއްދީގެ ގޮތުން ކުރީގަ ކިޔާދީފި ދޯ ކައިނާ؟ ކައިނާ އަދި އެހެން ކަމެއް ބުނެލަދީބަ. ބުއްދީގެ ގޮތުން މިހެން ﷲ އެއްކައުވަންތަ. މާތް ﷲ ނުހުރިނަމަ، މިތަނުގެ އެއްވެސް ކަމެއް ނުވާނެ. މި ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ރޭޑިއޯ ޕްރޮގްރާމް ވެސް ނުހުންނާނެ. އެއްވެސް ކަމެއް ނުވާނެ. ވަރަށް ރަނގަޅު. ދުނިޔޭގަ އެއްވެސް ކަމެއް ނުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް އިރާދަ ނުކުރައްވާނަމަ ދޯ؟ ވަރަށް ރަނގަޅު. އިނގޭ އެހެންމަ މިހާރު ތިކުދިންނަށް އިނގޭނެ ކޮންމެ ދުވަހަކުވެސް މޫދުގެ ދިޔަވަރު ވެސް ބައެއް ފަހަރު ބޮޑުވެފަ ހިނދޭ ވަކި ގޮތަކަށޭ ކަންކަން މި ދަނީ ދޯ؟ ދުނިޔޭގެ މިސާލަކަށް ޕްލެނެޓްތަކަށް ވެސް ތިކުދިން ބަލާލަބަ، އިރު އެއަށްވުރެ ތަންކޮޅެއް ކައިރި ނަމަވެސް އަހަރެމެން ކިހިނެއް ވާނީ؟ ވިރޭވަރު. ވިރޭވަރު ވާނެ. ފިހޭނީ. ނުވަތަ އިރު އަހަރެމެންނަށް އެއަށްވުރެ ދުރު ނަމަ ކިހިނެއް ވާނީ؟ ވަރަށް ފިނިވާނެ. ދުނިޔެ ގަނޑުވެފަ އޮންނާނެ. އައިސް ކިއުބަކަށް ބަދަލު. ގްރެވިޓީ ތިކުދިން އެނގޭނެ ބިމަށް ދަމާ ބާރު. މިހާރު މިހިރަ ވަރަށް ވުރެ ބިމަށް ދަމާ ބާރު ގަދަވެއްޖެ ނަމަ ކިހިނެއް ވާނީ؟ އަހަރެމެން މިގޮތަށް އިށީނދެގެން ވެސް ނުވޭ. ފައި ނުވެސް ނެގޭނެ ބިމުން ދޯ؟ އަހަރެމެން ހަމަ ހުންނަން ޖެހޭނީ ހަމަ ކެޓަޕިލާއެއް ގޮތަށް. ނުވަތަ މިއަށްވުރެން ގްރެވިޓީ ދަށްވި ނަމަ؟ ހުރިހާ އެންމެން އުދުހިގެން ދާނެ. އުދުހި، އުދުހި. އެހެންވީމަ މި ކޮންމެ ކަމަކަށް ވިސްނާލީމަ ﷲގެ ކުޅަދުންވަންތަވެރިކަން އެނގިގެން އެބަދޭ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ދެން ތިކުދިންނަށް ބުނެލަދޭނަން. ހަމަ މި ފިލާވަޅާ ހަމަ ވަރަށް ގުޅޭ ފިލާވަޅެއް ރުބޫބިއްޔަތު. ރުބޫބިއްޔަތޭ ބުނީމަ މި ތިކުދިން ވިސްނާލާނެ ފުރަތަމަ. ރުބޫބިއްޔަތު އެއީ ރައްބުން ނެގިފަ. ރައްބުގެ މާނަ އެނގުނީމަ ތިކުދިންނަށް އެ ބަސް އެނގުނީ، މި ފިލާވަޅު ވެސް އެނގުނީ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ތަކެއްޗެއް ހައްދަވާ ބޮޑުކުރައްވާ އޭގެ ވެރި ފަރާތަކީ ނުވަތަ ރައްބަކީ، ރައްބޭ ބުނަނީ ވެރި ފަރާތް. ތި ހުރިހާ ކުދިންގެ މިއޮއް ބޮޑު ކައުނު، މިއޮއް ބޮޑު ދުނިޔެ، މިއޮއް ބޮޑު ޔުނިވާސް، ހުރިހާ ތަކެއްޗެއް، ދުނިޔެއާ އާޚިރަތް، ހުރިހާ ތަކެއްޗެއްގެ ވެރި ފަރާތަކީ އެއަށް މި ކިޔަނީ ރައްބު. އިނގޭ؟ އެ ރައްބުކަން ގަބޫލު ކުރީމަ އެއީ ރުބޫބިއްޔަތަށް އީމާންވުމަކީ. ކީކޭ އެލައިނާ؟ ރައްބަކީ؟ ރައްބަކީ ވެރި ފަރާތް. ވެރި ފަރާތް. ރައްބޭ ބުނެފިޔާ އޭގެ މާނަޔަކީ ވެރި ފަރާތް. އިނގޭ؟ އަރަބި ބަހުގަ ރައްބު މި ކިޔަނީ ވެރި މީހާޔަށް ނުވަތަ ވެރި ފަރާތަށް. ﷲއަށް ނިސްބަތް ކުރާއިރު، ﷲއަކީ ހުރިހާ ތަކެތީގެ ވެރި ރަސްކަލާނގެ. އެހެންވީމަ އެ ބަހަށް އަރަބި ބަހުގަ މި ކިޔަނީ ރުބޫބިއްޔަތު. އެއީ ނެތުމުގެ ތެރެއިން އެންމެހާ ތަކެތި ލެއްވީ ﷲކަން އެއްވެސް ޝައްކެއް ނެތި ރުބޫބިއްޔަތަށް އަހަރެމެން އީމާންވާން ޖެހޭ. މިސް، ދެން އުލޫހިއްޔަތަކީ ކޯންޗެއް؟ އުލޫހިއްޔަތަކީ އިލާހުވަންތަކަން. އެއީ އަޅުކަން ކުރުން. މިހާރު ތިކުދިން ކިޔަނީ އަޅުކަން ކުރެވޭ އިލާހެއް ނުވެޔޭ ﷲ ފިޔަވާ. ﷲއަށް އެކަންޏޭ އަޅުކަން ކުރެވޭނީ. އެއީ އިލާހު. އަޅުކަން ކުރާނީ އިލާހަށް، އެއީ ﷲ ހަމަ. ދެން ﷲއަކީ ހަމަ އަހަރެމެންގެ ރައްބޭ މިބުނަނީ ނެތުމުގެ ތެރެއިން އެންމެހާ އިންސާނުން އެންމެހާ ތަކެތި ހެއްދެވި މާތް ﷲއޭ. މި ފިލާވަޅުގަ ﷲގެ މި ދެ އިލާހުވަންތަކަމާ ރައްބުވަންތަކަމުގެ ތެރެއިން މި ފިލާވަޅުގަ ބޮޑަށް މި އަލިއަޅުވާލަނީ ކޯންޗަކަށް؟ ރައްބުއަށް. އޭގެ މާނަޔަކީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވީމަ ވެރިރަސްކަލާނގެ. ދެން ހަމަ ރައްބަށް އަހަރުން އަޅުކަން ކުރަން ޖެހޭނީ. އެހެންވީމަ އެތަނުގަ ދެން ބޭނުން މި ކުރަނީ ހަމަ އިލާހު. އިލާހާ ރައްބާ އެއީ ހަމަ ﷲ. އިލާހަކީ ވެސް އަހަރުމެންގެ ﷲ، އަހަރުމެންގެ ރައްބަކީ ވެސް ﷲ. އޭގެ މާނަޔަކީ އަހަރެމެން ﷲއަށް އީމާންވާން ޖެހޭނީ ހިތުގެ އަޑިން އެކަލާނގެކަން ހުރިހާ ތަކެއްޗެއް ހެއްދެވީ ގަބޫލުކޮށްގެންނޭ. އަދި ހަމަ އިލާހު ހަމައެކަނި ﷲއޭ އަޅުކަން ކުރެވޭނީ. މިހެން މި ބުނަން ޖެހޭ ސަބަބު ކިޔާދެންތަ ތިކުދިންނަށް؟ ބައެއް ދީންތަކުގަ އެމީހުން ގަބޫލުކޮށްފާނެ އެންމެ ކަލާނގެއެއްކަން ހެއްދެވީ. އިނގޭ ރައްބަކީ. އެކަމް އަޅުކަމުގަ އެތައް ބައިވަރު ފަރާތެއް ބައިވެރި ކުރޭ. މިސް، އިލާހާ ރައްބަކީ އެއް އެއްޗެއްނު؟ އެކައްޗެއް. އެކަމަކު ބައެއް ދީންތަކުގަ ކުރާ ކަމަކީ، ރައްބަކީ އެއްފަރާތްކަން ގަބޫލު ކޮށްފަ އެކަމު އަޅުކަން ކުރާއިރު، މިހާރު ތިން އިލާހުން ނުވަތަ ބައިވަރު އެތައް ހާސް އިލާހުންނަށް އެބަ ބައެއް ދީންތަކުގަ އަޅުކަން ކުރޭ. އެއީ ހައްގު ގޮތެއް ނޫން. އެއަށް މިކިޔަނީ ބާތިލް. އިސްލާމް ދީނަކީ ހައްގު. އެއަށް ކިޔަނީ ޝިރުކު. އެއަށް ކިޔާނީ ޝިރުކު. ތިކުދިން އަދި ކިޔަވާނެ އެ ފިލާވަޅު ފަހުން ޝިރުކު. އެހެންވީމަ އިސްލާމެއް ކަމުގަ ވާނަމަ، އޭނަ ގަބޫލު ކުރަން ޖެހޭނެ ﷲ ކުރިންގެ ފިލާވަޅުގަ ކީންދޯ ތިކުދިން އެއްކައުވަންތަ އިލާހޭ. އެއްކައުވަންތަ އިލާހުކަން ގަބޫލު ކުރާއިރު ތިކުދިންގެ ހިތަށް އަންނާށޭ، ހުރިހާ ތަކެއްޗެއް ނެތުމުގެ ތެރެއިން ހެއްދެވި ރައްބަކީ އެއީ ﷲކަން. އެއީ މި ފިލާވަޅު، ދެވަނަ ފިލާވަޅުގަ މި ބުނެދޭ ވާހަކަ. އެހެންމަ ރުބޫބިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް މިއަދު ދެން ތިކުދިންނާ މި ހަވާލު ކޮށްލަނީ. އިނގޭ؟ ކޮންމެ ކުއްޖަކު ފާހަގަ ކޮށްލަންވީ ރުބޫބިއްޔަތުގެ އެއްކަންތައް. ނޯޓް ކޮށްލާފަ ކިޔާލަދީ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ކޮބާ މިހާރު ތިކުދިންނަށް ނޯޓް ކޮށްލެވިއްޖެތަ؟ ލައްބަ. ލައްބަ. އެހެންވީމާ ފުރަތަމަ އެލައިނާ ކިޔާލަދީބަ. ގަސްގަހާގެހީގަ މޭވާ އުފެދުން. މޭވާ އުފެދެނީ ﷲގެ ކުޅަދުންވަންތަވެރިކަމުން ދޯ؟ މިތަނުގަ ތިކުދިން ބުނާނީ ކުޅަދުންވަންތަކަން ދޯ؟ މާތް ﷲއޭ އެ ރިޒްގު ދެއްވާ ފަރާތަކީ. އިންސާނުން ހެއްދެވީ މާތް ﷲ. ވަރަށް ރަނގަޅު. ވާރޭ ވެއްސަވަނީ މާތް ﷲ. އިންސާނުން ދިރިހުރެ މަރުވަނީ މާތް ﷲގެ ކުޅަދުންވަންތަކަމުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ ދިރުއްވުމާ މަރުގެންނެވުމާ ވެސް އަދި ރިޒުގު ދެއްވަނީ ވެސް އަދި އެންމެހާ ކަންތައްތައް ދުނިޔޭގަ މި ވަނީ އެއީ ﷲ އެކަންކަން އިރާދަ ކުރެއްވީމަ. އެހެންނު؟ އެ ކޮންމެ އެ ފަރާތަކީ ކާކު؟ މާތް ﷲ. އެ ހުރިހާ ކަމެއް ވެގެން އެދަނީ އެހެންވީމަ. މާތް ﷲ އެއްވެސް އެއްޗަކަށް ބޭނުންވެ ވޮޑިގެނެއް ނުވޭ. ތިކުދިން މީގެ ކުރިން ކިޔެވި ދޯ؟ ﷲއަށް އެ ހުރިހާ ތަކެއްޗެއް ބޭނުންވޭ. އެކަން އެނގޭތަ ތިކުދިންނަށް؟ ކީރިތި ޤުރުއާނުގެ ފާޠިރު ސޫރަތުގެ 15 ވަނަ އާޔަތުގަ އެބައޮތޭ އެ ވާހަކަ. ކޮބާ ތިކުދިން ކިޔާލަންވީ ދޯ މާނަ؟ ހިނގާ ކޮން ކުއްޖެއް މިފަހަރު ކިޔާނީ؟ މީނާ. މިސް އާޔަތް ކިޔަން ބޭނުން. އޭ މީސްތަކުންނޭ! ﷲއަށް ބޭނުންތެރިވެގެންވާ ބަޔަކީ ތިޔަބައިމީހުންނޭ. އަދި ﷲއީ ފުދިވޮޑިގެންވާ ގިނަގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ އިލާހެއް. މި އާޔަތުން ދޭހަވާ ކަމެއް ބުނެދީބަ. އަހަރެމެންނަކީ ﷲއަށް ބޭނުންވެ ވޮޑިގެންވާ ބައެކޭ. ބޭނުން ވެގެންވާ. ބޭނުންވެގެންވާ ބައެކޭ. ވަރަށް ރަނގަޅު. މި އާޔަތް ކިޔާލަބަ. يا أيها الناس أنتم الفقراء إلى الله والله هو الغني الحميد. ފާޠިރު ސޫރަތުގެ 15 ވަނަ އާޔަތް. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި އާޔަތުން ވެސް ތިކުދިންނަށް އެނގިގެން ހިނގައްޖެ މިއަދުގެ ފިލާވަޅުގަ މި ބުނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެންމެހާ މީސްތަކުން ބޭނުންވާކަން ދޯ؟ ދެން މިންވަރުފުޅު ވަނީ ކަނޑައެޅި ނިމިފަ. އެހެން ކިޔާލަދޭނެ އިނގޭ މީގެ މާނަ. މިންވަރުފުޅަކީ ކޮބައިތަ؟ މާތް ﷲ އެއްވެސް ފަރާތެއް އެހީއަށް ބޭނުންވެ ވޮޑިގެން ނުވޭ. އުޑާ ބިން ހެއްދެވުމުގަ އެތައް ހާސް އަހަރެއް ކުރިން މާތް ﷲ ވަނީ އެކަލާނގެ އެދިވޮޑިގަންނަވާ ގޮތަކަށް އެންމެހާ ކަންކަން ހިނގާނޭ ގޮތް މިންވަރު ކުރައްވާ. މިތަންކޮޅު ކިޔާލަބަ. އެލައިނާ ފިލާވަޅުގެ ތިރީގަ ތިއޮތްތަން ކިޔާލަބަ. މާތް ﷲ އެއްވެސް ފަރާތެއްގެ އެހީއަށް ބޭނުންވެ ވޮޑިގެން ނުވޭ. އުޑާ ބިން ހެއްދެވުމުގެ އެތައް ހާސް އަހަރެއް ކުރިން މާތް ﷲ ވަނީ އެކަލާނގެ އެދިވޮޑިގަންނަވާ ގޮތަކަށް އެންމެހާ ކަންކަން ހިނގާނެ ގޮތް މިންވަރު ކުރައްވާފަ. މާތް ﷲ ހުރިހާ ކަމެއް ވަނީ މިންވަރު ކުރައްވާފައޭ. އެ ބުނާ ބަހުގެ މާނަޔަކީ ކޮބާ؟ ތިކުދިންނަށް އެނގޭތަ؟ މިންވަރުފުޅު، މިންވަރު ކުރައްވާފަ، ލިޔުއްވާފަ. އެހެންވީމަ، މިންވަރުފުޅަކީ ނުވަތަ ކަނޑައެޅި ނިމިފައޭ ބުނީމަ އޭގެ މާނަޔަކީ މިތާނގަ މި ބުނަނީތާ، އުޑާ ބިން ހެއްދެވުމުގެ އެތައް ހާސް އަހަރެއް ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކަންކަން، އެންމެހާ ކަންކަން ހިނގާނެ ގޮތް މިންވަރު ކުރައްވާފަ. އަދި އެކަންކަން ވަނީ ލިޔުއްވާފަ. އެކަންކަން އެގޮތަށް ހިނގަމުން ދާނެ. އިނގޭ؟ އެހެންވީމަ އެއީވެސް ތިކުދިން އީމާންވާން ޖެހޭނެ ރައްބުގެ ގޮތުގަ މިބުނަނީ ﷲއޭ ހެއްދެވީވެސް. އަދި ހައްދަވާފަ އެ އެއްޗެއް ދުނިޔޭގަ އުޅޭނެ ގޮތާ، ކަންކަން ވާނެ ގޮތާ، މި ހުރިހާ ކަމެއް ލިޔުއްވިއޭ. ހުރިހާ ކަމެއް މިންވަރު ކުރެއްވި. އިންސާނުން ދުނިޔޭގަ ދިރިހުންނާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި މިންވަރަކަށް. މީހެއްގެ އުމުރު ދިގުވަނީ އެމީހާގެ މޮޅު ކަމަކުން ނޫން. މީހާގެ އުމުރު ކުރުވަނީ ވެސް އެމީހާގެ ދެރަކަމަކުން ވެސް ނޫން. މި ކޮންމެ ކަމެއް ވަކި ގޮތަކަށް ލައްވާފަ މިވަނީ ކޮން ފަރާތަކުން؟ މާތް ﷲ. އޭގެ މާނަޔަކީ މި ކޮންމެ ކަމެއް މިވަނީ ވަކި މިންވަރަކަށް ވަކި ގޮތަކަށް މާ ކުރިން ކަނޑައަޅުއްވާފައޭ. އެހެންމަ ތިކުދިން ކިހިނެއް ﷲއަށް އީމާންވާން މި ޖެހެނީ؟ ހިތުގެ ފުންމިނުން ގަބޫލުކޮށްގެން އެއްވެސް ޝައްކެއް ނެތި. ހިތުގެ ފުންމިނުން ގަބޫލުކޮށްގެން ދޯ؟ ކޮންކަމެއް މި ގަބޫލު ކުރަނީ؟ ކޮންމެ ކުއްޖަކު އަޅެ ބުނެބަ އެ ކުއްޖަކު ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. މާތް ﷲއަކީ އެއްކައުވަންތަ އިލާހެއްކަން. ވަރަށް ރަނގަޅު. މިއަދުގެ ފުރަތަމަ ފިލާވަޅުން އަހަރެމެންނަށް އެނގިގެން ދިޔައީ މާތް ﷲއަކީ އެއްކައުވަންތަ އިލާހެއްކަން. މިސް، މިންވަރަކީ ކޯންޗެއް؟ މިންވަރު ކޮން ކުއްޖެއް ބުނެދޭނީ؟ މިންވަރަކީ މާތް ﷲ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތައް. އެއީ އެތައް ހާސް އަހަރުގެ ކުރިން އެކަންތައްތައް ލިޔުއްވާ ނިންމަވާފައި ވަނީ އެކަލާނގެ އެދި ވޮޑިގެންނަވާ ގޮތަށް. ވަރަށް ރަނގަޅު. މިހާރު އޮޅުން ފިލާފިތަ؟ މިންވަރޭ އޭގެ މާނަޔަކީ ކަނޑައަޅުއްވާފަ ވަނީ، މިސާލަކަށް މިންވަރޭ މިބުނަނީ އޭގެ ލިމިޓް ދޯ؟ ކޮންމެ ކަމެއްވެސް ވާންވީ ގޮތާ، ވާނެ ގޮތާ، އެ ކަމެއްގެ ހުރިހާ ކަމެއް، މީހެއްގެ އުމުރު ކަމުގަ ވިޔަސް، އެ ކަމެއް ވާނެ ގޮތް ވިޔަސް، މި ހުރިހާ ކަމެއް ކަނޑައަޅުއްވާފައޭ މިވަނީ. އެހެންވީމަ، މިއަދުގެ ފިލާވަޅުން ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެނގިގެން މި ދިޔައީ ދޯ؟ އީނާލް އަޅެ ބުނެބަ، މިއަދު ދެން ތިކުދިން މިއަދުގެ ފިލާވަޅުން އީނާލަށް ދަސްވި ދެ ކަމެއް ބުނެދީބަ. އަޅުގަނޑަށް ދަސްވި މާތް ﷲގެ އެއްކައުވަންތަކަން އަދި ރުބޫބިއްޔަތު. މީނަލް. އަޅުގަނޑަށް ދަސްވީ މާތް ﷲއާ އެކު އެއްވެސް އެހެން ފަރާތެއް ނުވާކަން، އަދި ރުބޫބިއްޔަތަކީ ރައްބު ނޫނީ ވެރިރަސްކަލާނގެކަން. ވަރަށް ރަނގަޅު އެލިނާ. ހަމައެކަނި މާތް ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭ ކަމަށް، މާތް ﷲ ހުރިހާ އެއްޗެއްސެއް ހެއްދެވިކަން. ވަރަށް ރަނގަޅު. މި ފިލާވަޅުން އެނގުނީ ކުރިން ނޭނގުނު އެއްކައުވަންތަ ކަމުގެ މާނަޔާއި ރުބޫބިއްޔަތު ޑީޓެއިލުން. ވަރަށް ރަނގަޅު. ތަފްސީލުކޮށް އެނގުނު ދޯ ރުބޫބިއްޔަތު. ކޮބައިތަ ރުބޫބިއްޔަތަކީ؟ ރުބޫބިއްޔަތަކީ ހުރިހާ އެއްޗެއް ހެއްދެވި ފަރާތް ނޫނީ ވެރި ފަރާތް. ވަރަށް ރަނގަޅު. ވަރަށް ކުރުކޮށް ވަރަށް ރީތިކޮށް އެ ބުނެލަދިނީ. އެހެންމަ މިއަދުގެ ފިލާވަޅު ހުރިހާ ކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގުނު ކަމަށް އުއްމީދު ކުރަން. އެނގުނުތަ؟ ލައްބަ. ލައްބަ. މި ފިލާވަޅު އަޑުއަހަން އެބަތިބި އަދި ތި ހަތަރު ކުދިންނެއް ނޫނޭ، ތިބި ވަރަށް ބައިވަރު ކުދިން އެބަތިބި ދޯ؟ ހުރިހާ ކުދިން ވެސް ވާނެ މި މައުލޫމާތުތައް ދަސްކޮށްލަން. މި މައުލޫމާތަކީ އަސްލު ތިކުދިންނަށް، ތިކުދިންގެ އީމާންތެރިކަން ފުރިހަމަ ކުރުމަށް ވަރަށް މުހިއްމު މައުލޫމާތުތައް. އެއީ ތިކުދިން ﷲ އަށް އީމާން ވަނީ ގިނަ ފަހަރު ދެން މައިންބަފައިން ނުވަތަ ސްކޫލުން މުދައްރިސު ބުނެދޭތީ ނޫނީ އެހެން އީމާންވާން ބުނާތީ އީމާން ވަނީ، ޝަހާދަތުގެ ދެކަލިމަ ކިޔައި ނިދަނީ. އެކަމަކު އަސްލު އީމާން ވާން ޖެހޭނީ ހިތުގެ އަޑިން އެކަން އެނގިގެން. ތިކުދިން އެނގިއްޖެތަ މިއަދުގެ ފިލާވަޅު؟ ލައްބަ. ކޮބާ އަޑުއަހަން ތިބި ކުދިންނަށް އެނގިއްޖެތަ؟ އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް މިހާރު އެނގޭނެ ﷲ ގެ އެއްކައުވަންތަކަމަކީ ކޮބައިކަން، އަދި ﷲ ގެ ރުބޫބިއްޔަތޭ މި ބުނަނީ ކޯންޗަކަށް. އަދި އޭގެ އިތުރަށް މިއަދުގެ ފިލާވަޅުގަ ނެތް ވާހަކައެއް ވެސް އެނގުނު ދޯ؟ އެ ކޮން ވާހަކައެއް؟ އުލޫހިއްޔަތު. ވަރަށް ރަނގަޅު. އުލޫހިއްޔަތު. އެއީ އަޅުކަން ކުރުމުގަ އިލާހުވަންތަކަމުގަ ވެސް ހަމައެކަނި ﷲ އޭ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ވަރަށް ރަނގަޅަށް ތިކުދިންނަށް އެނގުނު ކަމަށް އުއްމީދު ކުރަން. އެކަމަކު ތި ހުރިހާ ކުދިންނަށް ވެސް ކަމެއް ހަނދާންކޮށްލަދޭން ބޭނުން. އަންނަ ހަފްތާގަ ވެސް ހަމަ މި ކްލާހުގެ މި ޕްރޮގްރާމު، ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމާއެކު އިރާދަކުރެއްވިޔާ އިންޝާﷲ ބައްދަލު ކޮށްލާނަން. ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ މި ކްލާހުގަ ބައިވެރިވާން. ދެން މިއަދު މި ހިސާބުން ވަކިވެލާނަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމްގަ އުސްތާޒާ ނަންގަވައިދެއްވި ފިލާވަޅަކީ، ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ އަގީދާގެ ބައިގަ ހިމެނޭ ފިލާވަޅު. މި ފިލާވަޅު މުހިއްމު މައުލޫމާތުތަކެއް އެނގި ދަސްވެގެން ދިޔަކަމުގެ އުއްމީދާއެކީގަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގަވެސް ހަމަ މިގަޑީގަ އުސްތާޒާ ސާމިޔާ ޒަކަރިޔާ ތިޔަކުދިންގެ މުދައްރިސް ބައްދަލުކުރާނެ ވާހަކަ ހަނދާންކޮށްދެމުން. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ ނާފިޒާ ޢަބްދުއްރަޝީދު. ވައްސަލާމް ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.